హరే కృష్ణ అందరికి. సో ఈరోజు భక్తి వైభవ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ భక్తి వైభవలో ముఖ్యంగా శ్రీమద్ భాగవతం పైన డీటెయిల్డ్గా అధ్యయనం చేయడం ఉంటుంది. ఆ క్రమంలో ఈ మొదటి స్కందంలో ఉన్నాము. ఈ క్రమంలో 7 అధ్యాయాలను కూడా పూర్తి చేసుకున్నటువంటిది ఇప్పటి వరకు. ఈరోజు భాగవతంలోని 8వ అధ్యాయం, అంటే మొదటి స్కందంలోని 8వ అధ్యాయాన్ని చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము సాక్షాత్తు ఆ భగవంతుడే భాగవత రూపంలో ఈ కలియుగంలో మనకి లభించినటువంటి మహోన్నతమైనటువంటి అవకాశము. ఆ అమల పురాణంగా ఉన్నటువంటి శ్రీమద్ భాగవతంలోని మొదటి స్కందంలో 7వ అధ్యాయం వరకు కూడా పూర్తి చేసుకోవడం జరిగింది. ఆ 7వ అధ్యాయము ద్రోణసుతుని యొక్క దండనం అనేటువంటిది ఆ అధ్యాయము. సో ఆ అధ్యాయంలో చివరిగా చూసినటువంటి ఏంటంటే పాండవుల యొక్క వంశాంకురాలు ఏమీ మిగిలి ఉండవద్దు అనేటువంటి ఉద్దేశంతో ఉప పాండవులను సంహరించినటువంటి అశ్వత్థామను అర్జునుడు వెంటపడి బంధించుకొని తీసుకొచ్చి ద్రౌపది దగ్గర తాళతో బంధించి అక్కడ తీసుకురావడం జరుగుతుంది. ఆ క్రమంలో మరి ద్రౌపది అశ్వత్థామను చూసి, ఆమె బ్రాహ్మణుడు గురుపుత్రుడు అయినటువంటి వాడు కనుక నాలాగానే అతన్ని సంహరించాలి అనేటువంటి భావనతో ఉన్నప్పుడు అలా చేయవద్దు అని, ఎలాగైతే నేను పుత్ర శోకంతో దుఃఖితురాలై ఉన్నానో నా మాదిరిగానే మరి
నా గురు అంటే వాళ్ళకి ద్రోణాచార్యుడి యొక్క భార్య ఆ పుత్రుడితోని కోసమే ఆమె జీవిస్తూ ఉన్నటువంటిది కనుక అటువంటి పరిస్థితి ఆమెకు రావద్దు అనేటువంటి ఉద్దేశంతో అతన్ని అంటే సంహరించవద్దు అని చెప్తుంది. మరి అలాగే ధర్మరాజు కూడా ఆమెతో ఏకీభవిస్తాడు. ఆ ధర్మరాజుతో పాటు నకుల సహదేవులు, సాత్యకి, అర్జునుడు, స్త్రీలు అందరూ కూడా ధర్మరాజుతో ఏకీభవిస్తారు. కానీ భీముడు మాత్రము ఏకీభవించకుండా ఉన్నటువంటి ఆ విషయాన్ని గమనించినటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్తారు, ఆ బ్రాహ్మణ బంధువుడైనటువంటి వాడు వదాహర్హుడు కాడు, కానీ అతడు పాపి అయినచో నిక్కంగా వదాహరుడే అవుతాడు అని శాస్త్రాలలో తెలుపబడినది. ఆ శాస్త్ర నియమాన్ని అనుసరించి నీవు ప్రవర్తించు అంటూ అర్జునుడికి చెప్పి, నీ భార్య వసగినటువంటి వచనము పూర్ణమైన మొనర్చుటయేగాక భీముడుకు నాకు కూడా సంతృప్తి కలిగే విధంగా నిర్ణయం తీసుకొని అర్జునుడితో అనడం. సో ఆ కృష్ణ భగవానుల వారి యొక్క ఆయన మాట్లాడిన అని చెప్పినటువంటి దాంట్లో అనేక అర్థ సహితమైనటువంటి వచనాలను గ్రహించినటువంటి అర్జునుడు తన ఖడ్గంతో అశ్వత్థామ చిరమపైన కేశాలను తొలగించి అలాగే మణిని కూడా తొలగించినటువంటి విషయము. సో అంతకుముందే బాలహత్య చేసినటువంటి ఆ అశ్వత్థామ తన యొక్క కాంతిని కోల్పోయాడు. ఎప్పుడైతే శిరం నుండి ఆ మణి తొలగించబడిందో మరింత హీనంగా అయినటువంటి వాడు, అటువంటి వాడికి బంధాలు తొలగించి ఆ శిబిరం నుండి అతన్ని వెళ్ళగొట్టడం జరుగుతుంది. ఇక తదుపరి పాండురాజు తనయులు ద్రౌపది శోకతప్తులై తమ బంధువుల యొక్క మృతదేహాలకు తగినటువంటి ఉత్తర క్రియలు ఆచరించారు అంటూ సూత గోస్వాముల వారు చెప్పినటువంటి విషయాలతో మనకి 7వ అధ్యాయము ముగిచినటువంటిది. హరే కృష్ణ. సో ఆ విధంగా 7 అధ్యాయాలు కూడా అంటే 7వ అధ్యాయంలో చివరి అంశాన్ని నేను ఇక్కడ ఒకసారి కనెక్టివిటీ కోసం రివిజన్ చేసినటువంటి అంశము, అది కూడాను లాస్ట్ కొన్ని అంశాలను ఇక్కడ తెలియచేసినటువంటిది. సో ఇక కొనసాగింపుగా జరుగుతూ ఉన్నటువంటి ఈ విధానంలో మనకి కృష్ణ 8వ అధ్యాయానికి వెళ్ళినట్లయితే ఈ 8వ అధ్యాయము కుంతీదేవి యొక్క ప్రార్థనలు, ఆ భగవంతుని గురించి కుంతీదేవి ప్రార్థించడము మరియు పరీక్షితుని ఉత్తర గర్భంలో ఉన్నటువంటి పరీక్షితుని రక్షించడము అనేటువంటిది ఈ అధ్యాయం యొక్క నామము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 8వ అధ్యాయమైనటువంటి ఈ అధ్యాయంలో కుంతీదేవి యొక్క ప్రార్థనలు, దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు తన మేనల్లుడు అయినప్పటికీ కూడా అతన్ని భగవంతుడిగా ఎరిగినటువంటి కుంతీమాత ఆ భగవంతుణ్ణి గురించి ప్రార్థించినటువంటి ప్రార్థనలు, అలాగే ఉత్తర గర్భంలో ఉన్నటువంటి పరీక్షితుని రక్షణము అనేటువంటిది ఈ అధ్యాయానికి ఇవ్వబడినటువంటి హెడింగ్ శ్రీల ప్రభుపాదుల వారి ద్వారా. సో ఈ అధ్యాయంలో మనం చూసేటువంటి అంశాలు ఇవి. సో ఇందులో మొదటి శ్లోకము ఇంకా కొనసాగింపుగా సూత గోస్వాముల వారు చెప్తూ ఉన్నటువంటిది. సో నైమిషారణ్యంలో సూత గోస్వామి, సౌనకాది మునులు, ఆ బ్రాహ్మణులంతా కూడా అక్కడ చేరి ఉన్నటువంటి వారు ఆ భగవంతుని గురించి తెలుసుకోదలిసినటువంటి జిజ్ఞాసులై ఉన్నటువంటి వారు అడిగినటువంటి ప్రశ్నలకు సమాధానాలుగా సూత గోస్వాముల వారు వారి గురువు అయినటువంటి సుఖదేవ గోస్వామి ముఖత విన్నటువంటి విషయాలను, వారు అర్థం చేసుకున్నటువంటి విషయాలను యథావిధిగా వారి గురువు నుండి విన్నటువంటి అంశాలను తెలియచేస్తూ ఉన్నటువంటిది
ఈ భాగవతం. సో మరి ఆ సూత గోస్వాముల వారు అక్కడ ఉన్నటువంటి వారితో చెప్తూ ఉన్నటువంటి సంగతి ఇదంతా కూడా. సో ఇది యాక్చువల్గా తాను ఏదైతే చెప్తున్నాడో అది అంతకు పూర్వము పరీక్షిత్ మహారాజుతో సుఖదేవ గోస్వాముల వారు, వ్యాసుల వారి యొక్క పుత్రులైనటువంటి ఆత్మారాముడైనటువంటి ఆ సుఖదేవ గోస్వామి పరీక్షిత్కి, ఎందుకంటే మరణము వారం రోజుల్లో మరణము, ఆ బ్రాహ్మణ పుత్రుడి యొక్క శాపం వల్ల పాము కాటుతో తను మరణిస్తాడు అని తెలిసినప్పుడు ఆ మరణం నుండి ఎలా బయటపడాలి అని ఆలోచించకుండా మరి ఆ ఉన్నటువంటి సమయంలో, ఆ 7 రోజులు సమయంలో భగవంతుడి గురించి తెలుసుకోవాల్సినటువంటి జిజ్ఞాసుడై ఉన్నటువంటి వాడు. సో ఆయన 7 రోజులే అనేటువంటి భావనలో ఉన్నటువంటి సందర్భంలో సుఖదేవ గోస్వాముల వారు ఈ ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని గురించినటువంటి అంశాలను, అంటే మనిషికి ముక్తి కావడానికి, ముక్తి, పరిపూర్ణ ముక్తి, మోక్షము పొందడానికి, అంటే భగవద్ధామాన్ని చేరుకోవడానికి ఉండే మార్గాన్ని తెలియచేసినటువంటిదే ఈ భాగవతం. ఎందుకంటే మరి భాగవతం ఆ 7 రోజులు కూడా 7 రోజులే ఉన్నవి. 7 రోజుల్లో నేను భగవంతుని గురించి తెలుసుకోవాలి అనేటువంటి జిజ్ఞాసుడై ఆయన అక్కడ ఉన్నటువంటి ఋషులందరిని అడుగుతున్నప్పుడు సుఖదేవ గోస్వామి చెప్తుంది 7 రోజులే కాకుండా 7 రోజులు మాత్రమే ఉన్నది. ఆ 7 రోజుల్లో కూడా తాను, అంటే మామూలుగా మనం ఏం చేస్తాము, ఒక గంట సేపు క్లాస్ అవుతుంటే గంట కాగానే వాచ్ చూస్తాం, ఎప్పుడు బంద్ చేస్తాడా ప్రభు అని ఎదురు చూసేటువంటి వాళ్ళు చూస్తాం. కానీ ఇక్కడ పరీక్షిత్ మహారాజు ఆ సుఖదేవ గోస్వామి ముఖత 7 రోజులు కంటిన్యూస్ గా విన్నారు అని చెప్తారు. ఎక్కడ కూడా ఎంతటి, అంటే ఆ భగవంతుని యొక్క లీలల గురించి వినడంలో ఆతృత. మనం ఏం చేస్తాం, అటెండెన్స్ చేసుకుంటే సరిపోతుంది, ఈ రోజు విన్నాం క్లాస్ అనేటువంటి భావన కాకుండా, అంటే ఇక్కడ ఆ శ్రద్ధ, ముఖ్యంగా భగవద్గీతలో శ్రీకృష్ణ భగవానులు చెప్తారు శ్రద్ధ, విశ్వాసాలు, అందులోనూ శ్రవణం, నవవిధ భక్తి మార్గాలలో శ్రవణం, కీర్తనం, అర్చనం, వందనం, దాస్యం, పాదసేవనం. సో అలా ఉన్నటువంటి విధాలలో మనకి శ్రవణం వీలైనంత ఎక్కువగా భగవద్గీత, భాగవతం వంటి వాటిని వినడానికి చేశారు. ఆ క్రమంలో ఆయన మరి సుఖదేవ గోస్వాముల వారు భగవంతుని యొక్క లీలల గురించి చెప్తూ ఉంటే ఆయన పూర్తిగా అక్కడి నుంచి కదలకుండా విన్నారు అని చెప్తారు. అంతేగాని మీరు చెప్పేసేయండి, నేను కొంచెం పనులు చేసుకొని వస్తా అని వెళ్ళినటువంటి పరిస్థితి ఎక్కడా కూడా లేదు అని చెప్తారు. కానీ మనం అయితే ఏం చేస్తారు, మీరు పెద్దవాళ్ళు, మీరు చెప్తున్నారు కదా, మీరు కానివ్వండి, కొంచెమే కదా అని చెప్పేసి మాట్లాడుకునేటువంటిగా ఉంటుంది కొన్ని ఈ భౌతికమైనటువంటి. కానీ పరీక్షిత్ మహారాజు, సో ఇవాళ ఎందుకంటే ఇందులో ఇక్కడ పరీక్షిత్ గురించే వస్తుంది, ఆ విధమైనటువంటి భక్తి, మహాభక్తుడుగా అతడు ఏ విధంగా ఉన్నాడు అనేటువంటి దానికి, అతడి పుట్టుక నుండే భగవంతునితో సంబంధము ఉన్నది అనేటువంటిది ఈ అధ్యాయంలో మనకి తెలుస్తూ ఉన్నటువంటి అంశం. ఆయన తన తల్లి గర్భంలోనే ఉండగానే ఆ విష్ణు భగవానుడి చేత, కృష్ణ భగవానుడి చేత రక్షింపబడినటువంటి వాడు. సో అటువంటి ఆయన సుఖదేవ్ గోస్వామి ముఖత తనను తల్లి గర్భంలో ఉండగానే రక్షించినటువంటి దేవదేవుడైనటువంటి శ్రీకృష్ణుడి గురించి, ఆ విష్ణువు గురించి, ఆయన భక్తుల గురించి విన్నటువంటిది మనకి శ్రీమద్ భాగవతం. అలా పరీక్షిత్ మహారాజుకు చెప్తూ ఉన్నప్పుడు అక్కడ ఉన్నటువంటి వాళ్ళలో,
అక్కడ వ్యాసుడు కూడా అందరూ కూడా ఉంటారండి. ఈయన సూత గోస్వాముల వారు కూడా ఒకరు విన్నటువంటి వారు. ఏదైతే అక్కడ విన్నారో ఆ విషయాన్ని ఇక్కడ నైమిషారణ్యంలో ఉన్నటువంటి సౌనకాది మునులతో ఉన్నటువంటి వీళ్ళతో చెప్తూ ఉన్నటువంటి విషయాలు. సో ఈ క్రమంలోనే అంతకుముందు మరి పాండవుల గురువైనటువంటి ద్రోణాచార్యుడు యొక్క పుత్రుడైనటువంటి అశ్వత్థామను శిక్షించి వదిలివేసినట్టు. ఎందుకంటే అశ్వత్థామ కౌరవుల పక్షాన ముఖ్యంగా దుర్యోధనుడికి మంచి మిత్రుడిగా ఉండి దుర్యోధనుడి కోసం అతడు ఉప పాండవులందరినీ కూడా నిద్రిస్తున్నటువంటి రాత్రి సమయంలో, యుద్ధం చేయకూడని సమయంలో ప్రతిఘటించనటువంటి వాళ్ళను, అందులో చిన్నపిల్లలైనటువంటి వాళ్ళని సంహరించినటువంటి వాడు. సో అటువంటి వాడిని బంధించి, ఎందుకంటే పుత్రశోకంలో ఉన్నటువంటి ద్రౌపదికి మాట ఇచ్చినటువంటి అర్జునుడు వెళ్ళి తీసుకురావడం, బంధించినటువంటిది తదుపరి ఇంతకుముందు చెప్పుకున్నట్లుగా జరిగినటువంటి సంఘటన. సో అవన్నీ చెప్పిన తర్వాత ఇంకా కొనసాగింపుగా చెప్తూ ఉన్నారు. ఎందుకంటే ఇదంతా కూడా మహాభారతం యుద్ధం ముగిసిన తర్వాత, కురుక్షేత్ర యుద్ధము ముగిసిన తర్వాత సంఘటనగా మనం చూడవచ్చు, చెప్తూ ఉన్నారు. సో ఆ విధంగా మరి జరిగినటువంటి దానికి ఇక్కడ సూత గోస్వాముల వారు చెప్తూ ఉన్నారు. సూత ఉవాచ అతతే సంపరేతానాం స్వానాముదకమిచ్చతాం దాతుం సకృష్ణ గంగాయాం పురస్కృత్య యయు స్త్రియః. సూత ఉవాచ, సూత గోస్వాముల వారు ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నటువంటిది. అత ఆ విధంగా, తే అంటే ఆ పాండవులు, సంపరేతానాం సో కురుక్షేత్ర యుద్ధంలో మృతులైనటువంటి స్వానాం బంధువులకు ఉదకం ఇచ్ఛతాం దాతుం సకృష్ణ గంగాయాం పురస్కృత్య స్త్రియః. సో తదుపరి మరి మృత్యువును గోరి మృతులైనట్టి బంధువులకు, ఎందుకంటే కురుక్షేత్ర మహాభారత యుద్ధం, కురుక్షేత్ర రణరంగంలో మరి యుద్ధం జరిగినది దాయాదుల మధ్య. మరి ఆ దాయాదుల మధ్య జరిగినటువంటి ఆ యుద్ధంలో, యుద్ధ రంగంలో సాధారణంగా యుద్ధానికి వెళ్తున్నామంటే మృత్యువుతోనే, అందులో ఆ కౌరవుల పక్షాన వచ్చినటువంటి వాళ్ళు ఎలాగూ సంహరించబడతారు. సాధారణంగా కురుక్షేత్ర యుద్ధంలో పాల్గొనినటువంటి 18 అక్షౌహిణుల సైన్యంలో కొద్ది మంది పాండవులు, భగవద్గీతలో చెప్తారు, మీరు తప్ప మిగిలిన వాళ్ళందరూ కూడా సంహరించబడతారు అర్జున అంటూ చెప్తారు. ఎందుకంటే అర్జునుడు మా తాతగారిని, మా గురువు గారిని వీళ్ళందరిని చంపుకొని నేను ఎలానయ్యా అంటూ ఆ మమకారం చేత, నా వాళ్ళు నాది అనే దేహాత్మ భావన మమకారం చేత మనం చూస్తాం భగవద్గీతలో మొదటి అధ్యాయంలో, నేను యుద్ధం చెయ్యను కృష్ణ అని చెప్తాను. ఎందుకంటే మా భీష్ముడు కానీ మా ద్రోణాచార్యులు వీళ్ళు మహాత్ములే. సరే కౌరవుల పక్షాన యుద్ధం చేయడానికి వచ్చినంత మాత్రాన అయినా వాళ్ళు పూజింపదగినటువంటి పెద్దవాళ్లే కదా, మరి వాళ్ళందరినీ ఎలా నేను బాణాలతో ఎదుర్కోవాలి అని చెప్పినప్పుడు భగవద్గీత బోధనలు జరిగి జగత్ విజేతను చేసి, ఎందుకంటే భగవంతుని యొక్క అవతారమే పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అంటూ చెప్తారు కదా. సో మరి తన యొక్క పరిత్రాణాయ సాధూనాం, తన భక్తులను
ముఖ్యంగా ఇక్కడ ఎంతో మంది విశుద్ధ భక్తులు, పాండవులు, ద్రౌపది, కుంతిమాత, మరి ఆ ఆయన యొక్క భక్తులను రక్షించుకోవడానికి వచ్చినటువంటి అవతారం. సో ఆ క్రమంలో పనిలో పనిగా ఈ దుర్మార్గులైనటువంటి వాళ్ళని ఈ భూమి ఎంత భారాన్నైనా మోయగలుగుతుంది, కానీ అధర్మం పెరిగిపోయినప్పుడు దుర్మార్గులైనటువంటి వాళ్ళ యొక్క భారాన్ని భరించలేమని చెప్తూ ఉంటుంది. ఆమె యొక్క బాధను కూడా తగ్గించడానికి, తిరిగి ధర్మాన్ని నెలకొల్పడానికి ఆయన చేసినటువంటి ఆయన మార్గదర్శకంలో జరిగినటువంటిదే కురుక్షేత్ర యుద్ధం. సో ఆ యుద్ధంలో పాండవులు మరికొంతమంది వేళ్ల మీద మన చేతుల్లో ఉండేటువంటి వేళ్ల కంటే తక్కువ, సో ఆ విధంగా లెక్క పెట్టగలిగే వాళ్ళు తప్ప అందరూ కూడా మరణించినటువంటి పరిస్థితి. అందుకే ఇక్కడ చెప్తున్నారు సూత గోస్వాముల వారు, తదుపరి మృత్యువును గోరి మృతులైనట్టి. ఎందుకంటే కౌరవుల పక్షంలో అధర్మ విధంగా ఉన్నటువంటిది దుర్యోధన, దుశ్శాసనాదులు వాళ్ళ యొక్క రాజ్యాన్ని ధర్మబద్ధంగా వాళ్ళ పాండవులకు ఉన్నటువంటి ఆ హస్తినాపురం పాండురాజు అంటే సరే, వాస్తవానికి ఆ ధృతరాష్ట్రుడు పెద్దవాడైనప్పటికీ కూడా పుట్టు గుడ్డివాడిగా ఉండడం చేత అతనికి రాజ్య పరిపాలన భారం ఇవ్వలేదు. శాస్త్రయుక్తంగా పాండురాజు రాజు అయినప్పుడు ఆ పాండు తన చాకచక్యంతో రాజ్య విస్తరణ కూడా చేసినటువంటి వాడు. కాకపోతే యుక్త వయసులో అతను మరణించడం వల్ల తాత్కాలిక రాజుగా ఉన్నటువంటి ధృతరాష్ట్రుడు మరి వారికి రావలసినటువంటి రాజ్యాన్ని వాళ్ళకి ఇచ్చే విధంగా ప్రయత్నం చేయకుండా తన పుత్రులే గుడ్డి ప్రేమతో, ధృతరాష్ట్రుడు గుడ్డివాడని చెప్పడం, తన పిల్లలపై ఉన్నటువంటి గుడ్డి ప్రేమతో ముఖ్యంగా దుర్యోధనుడిపై అతడు ప్రవర్తించినటువంటి అధర్మ ప్రవర్తన ఇక్కడ. సో భగవద్గీత కూడా మొదలవుతూ ఉంటుంది ఇలా ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా ప్రారంభమైనటువంటి విషయం కదా. అక్కడ కూడా ఆయనకి ఆ ప్రదేశము, ఆ రోజు సమయము, ఏకాదశి రోజు అక్కడ ఉన్నటువంటి పవిత్రమైనటువంటి స్థలమైనటువంటి కురుక్షేత్రంలో యుద్ధం జరుగుతూ ఉంటే ఎక్కడైనా సంధి చేసుకుంటారేమో, ఎందుకంటే ఆ ప్రదేశ స్థల ప్రభావము వలన నా దుర్మార్గమైనటువంటి పుత్రుల మనసు ఎక్కడ మారి సంధి చేసుకుంటారో అనేటువంటి ఒక ఇదితో తన వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజీవుని అడగడం ద్వారా ప్రారంభమవుతుంది. అది చూస్తాం అక్కడ. ఆ విధంగా జరిగినట్టు కురుక్షేత్ర రణరంగంలో మృత్యువును కోరి మృతులైనట్టే బంధువులకు పాండవులు మిగిలి ఉన్నటువంటి వాళ్ళు, మెయిన్గా పాండవులు కొంతమంది అక్కడ ఉన్నటువంటి వాళ్ళు, సో ఆ జలతర్పణాలు వసగగోరిన వారై ద్రౌపదిని గూడి స్త్రీలను ముందిడుకొని గంగా నదికి చెనిరి అని చెప్తున్నారు. సో గంగా నది ప్రాంతం, ఎందుకంటే సాధారణంగా మనం చూస్తూ ఉంటాం కదా, ఎవరైనా ఇంట్లో పోతే ఆ వారం రోజులు 15 రోజులు కార్యక్రమాలు అయిన తర్వాత అస్థికలు కలపడానికి వెళ్ళడం, అట్లాంటి ప్రోగ్రామ్ చేస్తుంటారు కదా. సో ఇది అప్పటి నుండే మనకి ద్వాపర 5000 సంవత్సరాలకు పూర్వము అక్కడ ఈ వీళ్ళు జరిగినటువంటి విషయాన్ని కూడా ఇక్కడ మనకు గుర్తు చేస్తున్నారు. అంటే మనం ఏదైతే సాంప్రదాయాలు పాటిస్తున్నామో అది అప్పటి నుంచి అన్ని ఉన్నటువంటివి, ఇప్పుడు ఏదో కొత్తగా మనం చేసుకుంటున్నది కాదని. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి ఈ భాష్యంలో ఆయన చెప్పేటువంటి అంశం, గృహమునందు ఏదేని మరణము సంభవించినప్పుడు స్నానం ఆచరించుటకు గంగా నదికో లేదా ఏదైనా ఇతర పుణ్య నదికో ఏగుట హైందవ సమాజమునందు ఈనాటికి ఒక ఆచారము. చాలా మందికి మన తెలుగు రాష్ట్రాల్లో చూస్తూ ఉంటుంటాం. మనకు దగ్గరలో ఉన్నటువంటి కృష్ణ కానీ గోదావరి, ఇక్కడ ముఖ్యంగా తెలంగాణ ఇవి చూస్తే కృష్ణ గోదావరిలో మనకు దగ్గరగా ఉండేటువంటి ఆంధ్ర తెలంగాణలో
మన ప్రాంతాలు మన రాష్ట్రాల నుంచి ప్రవహిస్తున్నటువంటి. సో ఆ నదులకు అక్కడికి వెళ్ళి చేస్తూ ఉంటుంటారు. సో ఇది ఈనాటిది కాదు, ఈ మన సాంప్రదాయంలో, మన భారతదేశ సంస్కృతిలో మనకు ఉన్నటువంటి ఒక ఆచారంగా చెప్తుంది. సో అలాగే కుటుంబంలోని ప్రతి ఒక్కరూ కూడా మరణించినటువంటి వానికి కుండ నిండుగా గంగాజలం తర్పణం గావించి స్త్రీలను ముందుడుకొని ఊరేగింపుగా చెనుదురు. ఇది 5000 సంవత్సరం కిందట పాండవులు కూడా ఆ విధులను పాటించి ఉన్నారు. ఆ పాండవులకు మేనమామ కుమారుడైనటువంటి మేనభావ అయినటువంటి శ్రీకృష్ణుడును కుటుంబ సభ్యులతో పాటుగా ఉన్నాడు. దేవదేవుడైనటువంటి అంటే ఆ కృష్ణుడు కూడా ఉన్నాడు అనేటువంటి. ఎందుకంటే మహాత్మానస్తు మాంపార్థ అని చెప్తారు కదా. సో మహాత్ములు ఏదైతే ఆచారాలు మనం చేస్తూ ఉంటామో మిగిలిన వాళ్ళు పాటిస్తూ ఉంటుంటారు. సో కనుక శ్రీకృష్ణుడు కూడా ఆయన ఏమి చేయవలసినటువంటి సంబంధం ఏమీ లేదు, అయినా కూడా మనం మార్గదర్శిగా ఆయన వాళ్ళతో పాటు ఉండి ఆ విధంగా జరిగినటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తున్నారు. హరే కృష్ణ. సో ఆ విధంగా మనకి ఆ సూత గోస్వాముల వారు ఆ కురుక్షేత్ర రణరంగంలో మరణించినటువంటి వారికి, ఆ బంధువులందరికీ కూడా, ఎందుకంటే దాయాదుల మధ్య జరిగిన యుద్ధం కనుక అందరూ కూడా మరణించినటువంటి వారందరూ కూడా బంధువులే, వారికి జలతర్పణాలను వసిగినటువంటి విషయాన్ని చెప్పి ఇంకా చెప్తున్నారు. తే నియోదకం సర్వే విపల్య చ భృంశం పునః ఆప్లుతా హరిపాదాబ్జ రజపూత సరిఝలే. సో ఇక్కడ ముఖ్యంగా చెప్తున్నటువంటి తే అంటే వారందరూ కూడా నినీయ ఉదకం జలమును అర్చించి సర్వే సర్వులను విపల్య శోకించి, ఎందుకంటే కుటుంబంలో ఏమన్నా పోతే జరిగేటువంటిది అంతే కదా, శోకించడం జరుగుతూ ఉంటుంది. సో వృషం పున ఆప్లుతాస్ హరిపాదాబ్జ రజపూత సరిఝలే. సో ఆ మృత బంధువుల కొరకై శోకించిన పిమ్మట తగిన రీతి తర్పణాలు వసిగి, తర్పణాలు అంటుంటారు. సో ఆ తర్పణాలు వసిగి మరి అక్కడికి వాళ్ళు వెళ్ళింది ఎక్కడికి, గంగా తటానికి, గంగా నది దగ్గరికి వెళ్ళారని చెప్పారు. మరి ఎవరు ఆ గంగా? ఆ తర్పణాలు వదిలిన పిమ్మటట హరిపాద పద్మధూళిచే, హరే కృష్ణ సార్, హరిపాద పద్మధూళిచే మిళితమై పవిత్రమైనటువంటి గంగాజలము నా వారు స్నానమాడిరి అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ గంగా మనకి భారతదేశంలో గంగా ఎంతో పవిత్రమైనటువంటి జలాలుగా చెప్తూ ఉంటుంటారు. ఆ జలాల యొక్క పవిత్రతను, వాటిలో ఉండేటువంటి ఆ మెడిసినల్ వాల్యూస్ని కానీ వాటిని కానీ శాస్త్రవేత్తలు కూడా అంతుపట్టినటువంటి అంతటి మహోన్నతమైనటువంటి జలాలుగా గంగా జలాలు చెప్తారు. సో దానికి మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు చెప్పేటి ఒకే ఒక సమాధానం, ఎందుకు గంగాజలం అంత పవిత్రంగా అంత ఇదిగా ఉంటుంది అంటే, ఆ భగవంతుని పాద పద్మ ధూళిని సృష్టించి వచ్చినటువంటిది కనుక అది అంత పవిత్రమైనది, అంత మెడిసినల్ వాల్యూస్ ఉన్నటువంటిదిగా చెప్తూ ఉంటుంది. సో మరి అటువంటి హరిపాద పద్మ ధూళిచే మిళితమై పవిత్రమైనటువంటి గంగాజలంలో వారు స్నానమాడారు అని చెప్తూ ఉన్నారు. సో తర్పణాలు అర్పించిన తర్వాత వారు
ఆ గంగా జలంలో స్నానం ఆచరించి నారు అని చెప్పి ఇంకా చెప్తూ ఉన్నాడు. తత్రాసీనం కురుపతిం ధృతరాష్ట్రం సహానుజం గాంధారీం పుత్రశోకార్తాం పృతాం కృష్ణాం చ మాధవః. సో ఆ విధంగా తర్పణాలు అర్పించి ఆ పవిత్ర గంగాజలంలో స్నానాలు ఆచరించిన పిమ్మట తత్ర అచ్చట ఆసీనం తత్రాసీనం అచ్చట ఆసీనుడయ్యను. ఎవరు? కురుపతిం ధృతరాష్ట్రం సహానుజం గాంధారీం పుత్రశోకాత్తాం పృతాం కృష్ణాం చ మాధవః. ఇక్కడ కృష్ణాం అంటే ద్రౌపదిని సంబోధిస్తూ ఉన్నటువంటి పదం. సో ఆ విధంగా శోకతప్తులైనటువంటి తన సోదరులను, ధృతరాష్ట్రుని, తన పెదనాన్నైనటువంటి ధృతరాష్ట్రుని, పెద్దమైనటువంటి గాంధారి, తన తల్లి అయినటువంటి కుంతీదేవి, ద్రౌపదిని గూడి ఆ కురుపతి అయినటువంటి, ఎందుకంటే ఇప్పుడు కురుక్షేత్ర రణరంగంలో విజయం సాధించినటువంటి వారు పాండవులు. పాండవులలో ఇప్పుడు మరి రాజుగా కావాలన్నటువంటి వాడు ధర్మరాజు. సో కనుక ఇక్కడ కురుపతి అయినటువంటి అంటూ ఆ కురువంశానికి ఇప్పుడు అధిపతిగా ఉన్నటువంటి వాడు, పెద్దవాడు అయినటువంటి. హరే కృష్ణ. ప్రభు అందరికి రావట్లేదా? వస్తుంది ప్రభుజీ, బానే వస్తుంది. బానే వస్తుంది ప్రభుజీ. ఆ మాతాజీకి ఎందుకు రావట్లేదు? ఓకే మాతాజీ, మీ నెట్వర్క్ ప్రాబ్లము లేకపోతే మీ ప్రాబ్లం ఉంటే ఒకసారి చూసుకోండి మాతాజీ. ప్రభుజీ వాయిస్ క్లియర్ గానే వస్తుంది. హరే కృష్ణ. క్లియరే కదా ప్రభు? ప్రభుజీ క్లియర్గా ఉంది ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ యుధిష్ఠిరు ధర్మరాజుని కురుపతిగా సంబోధించినటువంటి అంశం ఇక్కడ. తత్రాసీనం కురుపతిం. ఆ కురుపతి అయినటువంటి ధర్మరాజు అక్కడ కూర్చున్నాడట. ఎవరితో కూడి అంటే ఆ శోకతప్తులైనటువంటి తన సోదరులతో, భీముడు, అర్జునుడు, నకుల, సహదేవులైనటువంటి వారితోనూ, అలాగే వారితో పాటు ఉన్నటువంటి ధృతరాష్ట్రుడు, గాంధారి, కుంతీదేవి, ద్రౌపది, వీళ్ళందరినీ కూడి, అంటే ఇక్కడ చాలా తత్వ అర్పించి వచ్చినటువంటి వాళ్ళు వీళ్ళే మెయిన్ గా ఉన్నటువంటి వాళ్ళు కనుక వారందరికీ కూడా మరి అయిన తర్వాత వాళ్ళు అక్కడ ఇక స్నానం ఆచరించి అక్కడ కూర్చున్నారట. కూర్చున్నటువంటి అక్కడ కూడా శ్రీకృష్ణ భగవానుడు కూడా వారితో పాటుగానే ఉన్నారు. ఎందుకంటే ఇంతకుముందు చెప్పినట్లుగా మేనభావగా ఉన్నటువంటి వారు పాండవులకు. ఎందుకంటే కుంతీదేవి యొక్క అన్న కుమారుడే శ్రీకృష్ణ భగవానుడు కనుక వారికి బంధుత్వం ఉన్నటువంటిది కనుక ఆ విధంగా శ్రీకృష్ణ భగవానుడు కూడా అక్కడ నిలిచి ఉండెను అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. రామకృష్ణ ప్రభు. మాతాజీ, మంజరి మాతాజీ, మీకు నెట్వర్క్ ప్రాబ్లం ఉన్నట్లుంది, లేకపోతే మీ మొబైల్లో సౌండ్ చెక్ చేసుకోండి మాతాజీ. క్లియర్ గానే ఉంది ప్రభుజీ వాయిస్. హరే కృష్ణ. ఓకే ప్రభు, భాష్యం చదవండి. హరే కృష్ణ. హరే కృష్ణ. భాష్యము బై శిల ప్రభుపాద్ కి జై. కురుక్షేత్ర రణము వంశీయుల నడుమనే జరిగి ఉన్నందున దానిచే ప్రభావితులైన వారును వంశీయులే అయి ఉండిరి.
ధర్మరాజు, అతని సోదరులు, కుంతీదేవి, ద్రౌపది, సుభద్ర, ధృతరాష్ట్రుడు, గాంధారి, గాంధారి యొక్క కోడళ్ళు మొదలగు వారందరూ అటువంటి వారే. మరణించిన ప్రముఖులందరూ ప్రతి ఒక్కరితో ఏదియో ఒక రీతిగా సంబంధమును కలిగి ఉండుటచే వంశశోకము సంయుక్తమయ్యను. పాండవుల మేనబావగా, కుంతీదేవికి మేనలుడుగా, సుభద్ర సోదరునిగా శ్రీకృష్ణ భగవానుడు వారిలో ఒకనిగా నిలిచియుండెను. కనుకనే ఆ దేవదేవుడు వారందరి ఎడ సమమైన సానుభూతి కలవాడై తగిన రీతి వారిని ఓదార్చనారంభించెను. ధన్యవాదాలు. వెరీ గుడ్. సో ఇక్కడ ఈ శ్లోకంలో చెప్పబడినటువంటి శ్రీకృష్ణ భగవానుడు అచట నిలిచి ఉండెను అనేటువంటి దానికి కారణం ఏంటి అనేటువంటిది ఇంతకుముందు మనం చెప్పుకుంటున్నట్లుగానే ఇక్కడ శ్రీల ప్రభుపాదుల వారు కూడా భాష్యంలో చెప్తూ ఉంది ఏంటంటే, వాస్తవానికి ఈ కురుక్షేత్ర రణరంగము పాలివాళ్ళ మధ్య, వంశీయుల మధ్య జరిగినటువంటిది. ఒకే వంశానికి, కురు వంశాన్ని మొత్తం కూడా చెప్పబడుతుంది. కానీ దుర్బుద్ధితో ధృతరాష్ట్రుడే కౌరవులను పాండవులను వేరు చేసి మాట్లాడినటువంటిది మనం భగవద్గీతలో చూస్తాం. నా పుత్రులు పాండురాజు పుత్రులు అంటూ విడిది చాలా దుర్మార్గమైనటువంటి పదాన్ని ఉపయోగించినటువంటిదిగా చెప్తారు శ్రీల ప్రభుపాదుల వారు మనకి భాష్యంలో అక్కడ భగవద్గీతలో. ఎందుకంటే యాక్చువల్గా ధృతరాష్ట్రైనా పాండురాజైనా వీళ్ళందరూ కూడా కురువంశం నుంచి వచ్చినటువంటి వారు, అలాగే భరత వంశీయులు వచ్చినటువంటి వారు. అటువంటి సందర్భంలో మరి ఇక్కడ ఆ వంశంతో, ఎందుకంటే ఆ కురువంశంలోనికి కోడలుగా వచ్చినటువంటిది కుంతీదేవి. మరి కుంతీదేవి యొక్క సహోదరుడు వసుదేవుడు, వసుదేవుని యొక్క పుత్రుడే శ్రీకృష్ణ భగవానుడు. అలాగే సుభద్ర తన సహోదరి అయినటువంటి సుభద్రను అర్జునుడికి ఇవ్వడము, అర్జునుడి ద్వారా అభిమన్యుడి నుంచి నెక్స్ట్ ఉత్తర, ఈ సందర్భాలలో మనం చూస్తూ ఉన్నటువంటి. సో యాక్చువల్గా కురుక్షేత్ర రణరంగంలో ఉన్నటువంటి యుద్ధంలో పాల్గొన్నటువంటి వాళ్ళు ఏ విధంగా చూసినా ఎవరికో ఒకరికి ఏ విధంగానో ఒక సంబంధం ఉన్నటువంటిది ఆ యుద్ధాలు జరుగుతున్నట్టు గాంధారులు ఇక్కడ ఉన్నటువంటి. సో కనుక ఈ భూమండలంలో ఉన్నటువంటి వాళ్ళందరూ కూడా విరుపక్షాలుగా వచ్చి కొంతమంది పాండవుల పక్షాన, కొంతమంది కౌరవుల పక్షాన యుద్ధం చేసినటువంటి అందులో అందరూ కూడా మరణించినటువంటిదే. 18 అక్షౌహిణుల్లో మొత్తం కూడా మరణించినటువంటిదే. కొంతమంది పాండవులు, మరి కొంతమంది తప్ప, 2-3 మిగతా వాళ్ళు, పాండవులు 5 కాకుండా ఇంకొక 3 దాకా ఉన్నటువంటి పరిస్థితి. సో అటువంటి ఆ క్రమంలో మరి ఇక్కడ శ్రీకృష్ణుడు కూడా వాళ్ళ యొక్క కుటుంబ సభ్యులలో ఒకటిగా అక్కడ ఉండి వాళ్ళందరినీ కూడా ఓదార్చన ఆరంభించాడు అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, సాంత్వయామాస మునిభిః హతబంధూన్ సుచార్పితాన్ భూతేషు కాలస్య గతిం దర్శయన్న ప్రతిక్రియా. సో ఇంకా చెప్తున్నారు, స్వాంతయామాస మునిభిః అంటే శ్రీకృష్ణుడు ఓదార్స్తూ ఉన్నటువంటి చెప్తున్నారు. స్వాంతయామాస అంటే ఓదార్చి, మునిభిః అచ్చట చేరి ఉన్నటువంటి మునులతో కూడి. ఎందుకంటే ఇవన్నీ జరిగేటప్పుడు బ్రాహ్మణులు మునులు అక్కడికి వచ్చి తర్పణాలు అర్పించేటువంటి ఆ సందర్భంలో అక్కడికి వస్తారు కాబట్టి అక్కడ ఉన్నటువంటి మునులను గురించి ఇక్కడ ప్రస్తావన వస్తుంది. స్వాంతయామాస మునిభిః హతబంధూన్. హత అంటే కోల్పోయినటువంటి వాళ్ళు, చనిపోయినటువంటి వాళ్ళు, బంధువులు, స్నేహితులు, బంధువులు. సో ఆ భగవానుడు ఇక వాళ్ళందరినీ ఓదార్స్తూ కాల ప్రభావాన్ని, కఠిన నియమాలను, జీవులపై వాటి యొక్క ప్రభావమును తెలియచేస్తూ ఉదహరించుచు శ్రీకృష్ణ భగవానుడు మునులు నిశ్రేష్ఠులను ప్రభావితులను అయిన వారిని ఓదార్చ యత్నించిరి. అంతే కదా, బంధువుల్లో పోతే ఎవరిని పోతే అక్కడికి పోయి
కాలం ఉంది కాబట్టి వచ్చింది టైము, వెళ్ళిపోయారు. తర్వాత ఇంకా చెప్తూ వాళ్ళ గురించి వాళ్ళు చేసినటువంటి ఆ విధంగా ఓదార్పులు జరుగుతూ ఉంటాయి. సో ఇదంతా కూడా సాధారణంగా మన జీవన విధానాల్లో జరుగుతూ ఉండేటువంటి అదే ఇక్కడ జరుగుతూ ఉండేటువంటి భగవంతుడి యొక్క కఠిన నియమాలు ఏదైతే ఉందో కాల ప్రభావం, కాలోస్మి చెప్తారు కదా. సో కాలము మనకి మృత్యు రూపంలో వచ్చేటువంటి కాలం. సో ఆ కాలం యొక్క కఠిన నియమాలను, అలాగే జీవుడిపై దాని యొక్క ప్రభావం ఏ విధంగా ఉంటుంది, కాల ప్రభావం, అవన్నీ కూడా తెలియచేస్తూ శ్రీకృష్ణ భగవానుడు, మునువులు వాళ్ళందరూ కూడా అక్కడ జరిగినటువంటి సంఘటనకు నిశ్రేష్ఠులైనటువంటి వారు, ప్రభావితులైనటువంటి వారందరినీ కూడా ఓదార్చడానికి ప్రయత్నం చేశారు అని ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. చంద్రావతి మాత చౌతరా వీళ్ళు. హరే కృష్ణ ప్రభుజీ. భాష్యంపై శ్రీల ప్రభుపాద వారికి జై. శ్రీకృష్ణ భగవానుని అధ్వర్యమునందు వర్తించడి ప్రకృతి యొక్క కఠిన నియమములు ఏ జీవుని చేతను మార్పు చేయబడజాలు. జీవులు సదా ఆ భగవానుని అధీనమందే నిలిచియుందురు. అతడే సర్వ విధములైన సిద్ధాంతములను నియమములను సృష్టించుచుండును. సాధారణముగా అట్టి సిద్ధాంతములు నియమములే ధర్మములుగా పిలువబడును. అనగా ధర్మమును ఎవ్వరూ సృష్టింపజాలరు. ప్రామాణికమైన ధర్మం అనగా భగవదాజ్ఞలకు లోబడి ఉండుటయే. అట్టి భగవదాదేశములు భగవద్గీత యందు చక్కగా ప్రకటింపబడి ఉన్నవి. ప్రతి ఒక్కరూ ఆ దేవదేవునే అనుసరించవలెను. అట్టి కార్యము సర్వులను ఆధ్యాత్మికముగాను భౌతికముగాను ఆనందమయులను చేయగలదు. భౌతిక జగత్తునందు నిలిచి ఉన్నంత కాలము భగవదాదేశములను పాటించుటయే మన ధర్మము. ఆ భగవానుని కరుణచే ఒకవేళ భౌతిక జగం నుండి ముక్తి లభించినచో ముక్త స్థితి అందును మనము దివ్యమైన భక్తియుత సేవను వనరింపవచ్చును. దివ్య దృష్టి లేని కారణముగా ప్రస్తుత భౌతిక స్థితిలో మనం భగవానుని గాని మనను గాని గాంచలేకున్నాము. కానీ భౌతిక బంధనం నుండి ముక్తులమై మన ఆది అయిన ఆధ్యాత్మిక రూపంలో నిలిచినప్పుడు శ్రీకృష్ణ భగవానుని మరియు మనలను మనము ముఖాముఖి దర్శింపగలము. జీవితపు భౌతిక భావనలను విడనాడి సహజ ఆధ్యాత్మిక స్థితిలో తిరిగి నెలకొనుటయే ముక్తి అనబడును. కనుకనే ఆధ్యాత్మిక స్వాతంత్ర్యమును పొందుటకై యోగ్యుల మగుట కొరకే మానవ జన్మ ప్రత్యేకముగా ఉద్దేశింపబడి ఉన్నది. కానీ దురదృష్టవశాత్తు మాయాశక్తిచే ప్రభావితమైన మనము కొలది సంవత్సరముల ఆయువు కలిగిన ఈ జన్మనే శాశ్వతమని భావించుచు నామమాత్రమైన దేశము, గృహము, స్థలము, సంతానము, భార్య, సంఘము, ధనము మొదలగు వాణిని అంగీకరించుచు మోహ పరవశములా మగుచున్నాము. వాస్తవమునకు అవి మాయచే సృష్టింపబడిన అభాస రూపములే అయి ఉన్నవి. మాయాశక్తి ప్రభావంచే అటువంటి మిథ్యాపూర్ణములైనట్టి వాటిని రక్షించుకొనుట కొరకై మనము ఇతరులతో కలహించుచుందును. కానీ ఆధ్యాత్మిక జ్ఞాన సముపార్జనచే ఈ సమస్త భౌతిక విషయములతో మనకెట్టి సంబంధము లేదనే విషయము అవగతము కాగలదు. అంతటా తక్షణమే మనం భౌతిక బంధము నుండి ముక్తులము కాగలము. భౌతిక స్థితి నుండి అటువంటి విడుదల ఏనున్నది భగవద్భక్తుల సాంగత్యమున లభింపగలదు. అట్టి శుద్ధ భక్తులు మోహగ్రస్తమైన హృదయ కుహరములలోనికి దివ్యమంత్రమును చొప్పింపగలిగి తద్వారా మనుషుడు శోక మోహముల నుండి ముక్తురగునట్లు చేయగలదు. జన్మము, మృత్యువు, ముసల్తనము, వ్యాధి అన్నది భౌతిక స్థితికి చెందిన అపరిష్కృత విషయముల రూపమున ప్రదర్శితమయ్యేది కఠిన భౌతిక నియమముల ద్వారా ప్రభావితులయ్యేది వారికి వసగబడేది నివారణోపాయముల సారాంశం ఇదియే. ఈ విధముగా రణ ప్రభావితులైన కురువంశం వారు మరణించి ఉన్న వారికై దుఃఖించుచుండగా జ్ఞానోపదేశముచే శ్రీకృష్ణ భగవానుడు వారిని ఓదార్చును. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ కృష్ణ భగవానులు వారు ఓదార్చడము అనేటువంటి విషయాన్ని గురించి ప్రస్తావన వస్తూ ఉన్నటువంటి దాంట్లో భగవంతుని యొక్క కఠిన నియమాలను జీవులపై ప్రభావాలు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ధర్మం అనేటువంటిది ఆ భగవంతుని ద్వారా వచ్చినటువంటిది. ఆ భగవత్ ప్రణీతం ధర్మం అని చెప్తూ ఉంటుంటారు కదా. సో కాబట్టి మరి ధర్మము అనేటువంటిది ఎప్పుడు కూడా
మనము ఎవడు సృష్టించేటువంటిది కాదు అని చెప్తారు. సో మరి కనుక మన ధర్మం ఏంటంటే ఆ భగవంతుని యొక్క ఆజ్ఞకు లోబడి పని చేయడం అనేటువంటిదే భగవంతుని యొక్క ఆదేశానుసారం. అందుకే చెప్తారు అర్జునుడికి బోధించేటువంటి బోధనలో బోధించి, ఒకవేళ నేను చెప్పినటువంటి దానికి కాకుండా నీవు ప్రవర్తించినట్లయితే నీవు పతనం చెందుతావు అర్జున అంటూ చెప్తుంటారు. సో సర్వ మానవాళికి బోధించినటువంటి హితబోధగా తీసుకోవలసింది. సో కనుకనే మరి ప్రతి జీవుడు యొక్క కూడాను మనకి పరిమితులతో కూడినటువంటి స్వేచ్ఛ ఉన్నటువంటిది. సో ఆ స్వేచ్ఛను ఉపయోగించుకుంటూనే భగవంతుని యొక్క ఆజ్ఞకు లోబడి పని చేయాలి అని చెప్తారు. అలా ఉన్నప్పుడే ఆధ్యాత్మిక అనుభూతిని పొంది మరి ఆ ఆధ్యాత్మికమైనటువంటి అనుభూతిలో ఆధ్యాత్మిక ఆనందాన్ని, భౌతిక ఆనందాన్ని చేరగలుగుతాము అని చెప్తారు. మరి ఈ మానవ జన్మ మనకు లభించినటువంటిది ఆ భగవంతుని యొక్క ఆదేశాలను ఈ భౌతిక జగత్తులో ఉన్నంత కాలము ఆ భగవంతుని ఆదేశానుసారము మనకు శాస్త్రాల్లో ఇవ్వబడినటువంటి వాటి ప్రకారంగా నడుచుకోవాలి అనేటువంటిది మనకు చెప్తూ ఉన్నటువంటి. ఒకవేళ అదే మనకి ధర్మబద్ధమైనటువంటి విధానాలను చెప్తుంటారు, ధర్మార్థ కామ మోక్ష విధానాలను. ఒకవేళ మోక్షాన్ని వాంఛించినట్లయితే, అంటే ముక్త స్థితిని పొందినా కూడా ఆ ముక్త స్థితి ఏంటి? భగవంతుణ్ణి యథార్థంగా తెలుసుకో, ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి స్థితి. ఆ స్థితిలో భగవంతుని యొక్క ధ్యాసలో నిరంతరము నిమగ్నమై ఉండేటువంటిదే, నిరంతరము దివ్యమైనటువంటి భక్తి సేవలో నిమగ్నమై ఉండడమే జరుగుతూ ఉండేటువంటి. కానీ ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి మనము ఆ విషయాలను గమనించలేక భగవంతుడితో మనకున్న సంబంధాన్ని మర్చిపోయి మన కనెక్టివిటీని తెంచేసుకొని మనము ఈ భౌతిక జగత్తులో ద్వంద్వమయమైనటువంటి సుఖ దుఃఖాలు, లాభ నష్టాలు, మానవ మానాలు అంటూ వీటన్నిటికీ కూడా ద్వంద్వాలకు గురవుతూ ఉన్నటువంటి. మరి దీనంతటికీ కారణము దివ్య దృష్టి లేని కారణమే అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. భౌతికమైనటువంటి ఇంద్రియ భోగ వాంఛల కోసం. కానీ ఎప్పుడైతే ఈ భౌతికమైనటువంటి విషయాల నుండి వైరాగ్యాన్ని, అనాసక్తతను పెంచుకొని, ఆధ్యాత్మిక పురోభివృద్ధి అంటే భౌతిక విషయాల ఎడ అనాసక్తత ఉండేటువంటి. సో కనుక ఈ భౌతిక బంధనాల నుండి ముక్తులమైనటువంటి మనము ఆది అయిన ఆధ్యాత్మిక రూపంలో నిలిచినటువంటి శ్రీకృష్ణ భగవానుని దర్శించగలము అని చెప్తారు. ఎందుకంటే ద్వాపరయుగంలో శ్రీకృష్ణ భగవానుడు వచ్చినప్పుడు భగవంతుడే కదా, అందరూ చూశారు, అందరూ చూస్తున్నారు కదా, కానీ ఆయన్ని దర్శించిన వాళ్ళు కొద్ది మందే అని చెప్తారు ఏంటి అని అంటుంటారు. ఇదంతా విడ్డూరంగా ఉంది. అందరూ చూస్తున్నారు కదా అంటే అందరూ చూస్తున్నారు. అందరూ చూసేటువంటి దృష్టిలో డిఫరెంట్ వేలో చూస్తారు. ఒకళ్ళు సాధారణంగా యాదవ వంశంలో వచ్చినటువంటి ఒక యదురాజు గాను, లేదా అక్కడ దేవకి వసుదేవుల పుత్రుడు గాను, లేదా యశోదల దగ్గర పెరిగినటువంటి వాడు గాను, ఇంకా ఈ విధంగా చూసేటువంటి వాళ్ళు కొంత, ద్వారక రాజుగా చూసినటువంటి వాళ్ళు కొంతమంది. కానీ అతన్ని దేవదేవుడుగా దర్శించినటువంటి వాళ్ళు చాలా చాలా తక్కువ మంది ఉన్నటువంటిది కదా. సో కనుక ఎప్పుడైతే మనం ఈ భౌతికమైనటువంటి ఈ బంధనాలన్నిటి నుండి కూడా వాటి ఏడ మనం అనాసక్తతను కలిగి ఉంటామో అప్పుడు మనకి భగవంతుని గురించినటువంటి ఆ దివ్య ఆధ్యాత్మిక రూపంలో ఉన్నటువంటి భగవంతుని దర్శించుకోగలుగుతాము. అదే సమయంలో మనలను మనం కూడా ముఖాముఖి దర్శించుకోగలుగుతాము. ఇదేంటి మనల్ని మనం దర్శించుకోవడము? రోజు మనల్ని మనం చూసుకుంటున్నాము, అర్థంలో చూసుకుంటాము, లేకపోతే ఇంకేదో చూసుకుంటాము, మనం కనిపిస్తూ ఉంటుంటాం కదా. మనము అంటే ఈ దేహం కాదు. ఈ భగవద్గీత 2వ అధ్యాయంలో ఈ దేహాన్ని గురించి సూచిస్తూ ఉన్నటువంటి అర్జునుడికి ఆత్మతత్వాన్ని, ఆత్మ జ్ఞానాన్ని బోధించినటువంటి,
దివ్యమైన, శాశ్వతమైన, సనాతనమైన ఆ భగవంతుని యొక్క అంశగా ఉన్నటువంటి ఆత్మ మనము ఆ ఆత్మతత్వాన్ని దర్శించగలిగినప్పుడు మనకి పూర్వం ఏం జరిగింది, ముందేం జరుగుతుంది ఇవన్నీ తెలుస్తుంటుంది. కానీ మనకేం తెలియవు ఇవన్నీ. మనం ఈ దేహమే నేను, ఈ దేహ సంబంధమైనటువంటి బాంధవ్యాలే ఇప్పుడు పాండవులు దుఃఖించుతూ ఇవన్నీ చేస్తూ ఉన్నటువంటిది కూడా సాధారణమైనటువంటి జీవన విధానంలో జరుగుతూ ఉండేటువంటి అంశాల మాదిరిగా చెప్పబడుతూ ఉన్నటువంటి. సో కనుక మరి భగవంతుడైనా మనల్ని మనం నేను అంటే నేను అనేది ఎవరు? ఈ దేహమేనా? ఈ తాత్కాలికంగా ఉండి మట్టిలో కలిసిపోయేటువంటి పాంచభౌతికమైనటువంటి ఈ దేహమా, లేదా దానికి అతీతమైనదా అనేటువంటిది ఆలోచించగలిగినప్పుడు నేనెవరు అనేటువంటిది తెలుస్తూ ఉండేటువంటి. సో కనుక భౌతిక బంధనాల నుండి ముక్తులమై ఆది అయిన ఆధ్యాత్మిక రూపంలో, ఎందుకంటే శ్రీకృష్ణ భగవానుడే సర్వ అవతారాలకు మూలం, ఆది విష్ణువు, ఆది దైవంగా చెప్పబడేటువంటి ఆ శ్రీకృష్ణ భగవానుని, అలాగే మనల్ని కూడా ఆ భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి మనల్ని కూడా మనం దర్శించగలమని చెప్తారు. మరి ఏంటి ముక్తులం అవడం అంటే ఈ భౌతికమైనటువంటి భావనల నుండి, ఈ దేహము నేను, ఈ ఇంద్రియ భోగాలు వీటిని అనుభవించిన నాది నా వాళ్ళు అనేటువంటి ఈ భావనలు, భౌతిక భావనలను విడనాడినటువంటి ఆ సహజమైనటువంటి ఆధ్యాత్మిక మన యొక్క సహజం స్థితిని తెలుసుకోగలగడం, మన యొక్క స్వధర్మం ఆ భగవంతుని పాద పద్మాలను ఆశ్రయించడం తెలుసుకోవడం, అది ముక్తి అనబడుతుంది. అలా ముక్తి పొందినటువంటి వాళ్ళు ఆ భగవంతుని యొక్క దివ్య సేవలో, భక్తియుత సేవలో నెలకొంటారు అని చెప్తారు. అటువంటి వాళ్ళే భగవంతుణ్ణి కానీ మనల్ని మనం కానీ దర్శించుకోగలిగేటువంటి. సో కాబట్టి మరి అటువంటి ఆధ్యాత్మిక ఆ స్వాతంత్ర్యముకై యోగ్యుల అగుట కొరకే మానవ జన్మ మనకి ఉద్దేశించారు. ఎందుకంటే ఈ సృష్టిలో ఉన్న 84 లక్షల జీవరాశులలో మానవ జన్మ మహోన్నతమైనది అని చెప్తున్నారు. హరే కృష్ణ. సో మరి అటువంటి మహోన్నతమైనటువంటి అవకాశాన్ని, మానవ జన్మను ఉపయోగించుకొని మనము ఆధ్యాత్మికమైనటువంటి స్వాతంత్రాన్ని పొందడానికి, అంటే ఆ భగవంతుడితో తెగిపోయినటువంటి కనెక్షన్ని తిరిగి ఉద్ధరించుకోవడానికి. ఎందుకంటే చెప్తారు భగవంతుడు, మనం తెచ్చుకున్న భగవంతుడు మనతోనే మన కోసం ఎదురు చూస్తూ ఉంటుంటారు. ఎందుకంటే మన సంబంధము అలాంటిది. ఎందుకంటే ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశగా ఉన్నటువంటి వారు. సో కనుక మనం చెప్తుంటారు, శ్రీల ప్రభుపాదుల వారు కానీ మనకి గురువులు కానీ చెప్తారు, పిల్లలు తల్లిదండ్రులను మర్చినా కానీ తల్లిదండ్రులు మరవరు. ఒకవేళ వీళ్ళు మర్చిపోయినా అనుకున్నా కానీ ఆ సంబంధం తెగేటువంటిది కాదు కదా. అలాగే ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశలుగా, బీజ ప్రదాత భగవంతుడు. సో మరి కనుక ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశాలుగా ఉన్నటువంటి మనకు సంబంధము మనం మర్చిపోతాం. మనం భక్తి చేయకపోయినంత మాత్రాన భగవంతుడితో మనకున్న సంబంధము కాదనలేనటువంటిది. అది ఉంటూ ఉంటుంది. భక్తి చేస్తే మనం మన బంధువులతో కలిసి ఉన్నట్లు, చేయకపోతే కొంతమందిని వదిలేసుకొని దూరంగా ఉంటాం కదా. వదిలేసుకొని దూరంగా ఉన్నంత మాత్రాన ఫలాని వాళ్ళ బంధువులు కాకుండా ఉండరు కదా. సో భగవంతుడితో మనకున్న సంబంధం కూడా అది. భక్తుడికైనా అభక్తుడికైనా అందరికీ భగవంతుడితో సంబంధమే ఉన్నటువంటిది. ఆ సంబంధాన్ని ఉంచుకోవడము, కాపాడుకోవడము, దాని ద్వారా పురోభివృద్ధి చెందడము, అదంతా కూడా జీవుడు యొక్క ఇవ్వబడినటువంటి స్వల్పమైనటువంటి స్వేచ్ఛ ద్వారా జరుగుతూ ఉండేటువంటిది. మనకి ఏ యుగానికి తప్పటి మన కాలం ఉన్నప్పటికీ కూడా ఈ జీవితం చాలా స్వల్పమైనటువంటిది అని చెప్తారు. ఎందుకంటే మనకు ఉన్నటువంటిది ఇది కోటాను కోట్ల సంవత్సరాలు. అందులో మనకు వచ్చేటువంటి సంవత్సరాలు చాలా స్వల్పమైనటువంటి. ఈ కొద్ది కాలానికే నేనేదో శాశ్వతంగా ఉండేవాడిలాగా భావించి
దేశం గురించి, గృహం గురించి, స్థలము, సంతానము, ఇవన్నీ ఈ దేహపరమైనటువంటి వాటితోనే మోహవశులై ఉన్నటువంటి విషయాన్ని గుర్తు చేస్తున్నారు. ఇదంతా కూడా ఆ భగవంతుని యొక్క మాయాశక్తి. ఆ మాయాశక్తిని దాటాలంటే ఆ భగవంతుణ్ణి ఆశ్రయించడం తప్ప మరొక మార్గం లేదు అని చెప్తున్నారు. ఇదంతా కూడా మిథ్య, మనం అనుకుంటూ ఉన్నటువంటిది. సో ఎప్పుడైతే ఆ ఆధ్యాత్మికమైనటువంటి జ్ఞాన సమపార్జనను మనం పొందుతామో అప్పుడే ఈ భౌతిక విషయాలతో మనకెట్టి సంబంధము లేదనేది అవగతం అవుతుంది అని చెప్తారు. యక్ష ప్రశ్నలలో ధర్మరాజు చెప్తూ ఉంటున్నారు, ప్రతి క్షణం ఎంతో మంది మరణిస్తూ ఉన్నది చూస్తూ కూడా మనం ఇంకా ఇక్కడేదో శాశ్వతంగా ఉండేవాళ్ళము అని భావించడమే ఒక విచిత్రమైనటువంటి విషయం అని చెప్తుంటున్నాం. సో మనకి జరుగుతుంది కూడా, విచిత్రంగానే ప్రవర్తిస్తున్నాం. మనం విధిగా ప్రవర్తించడం లేదు, ప్రవర్తించవలసిన విధంగా మనం ప్రవర్తించడం లేదు. మరి ఎప్పుడు ఆ విధమైనటువంటి ఈ బంధనలు, ఈ భౌతికమైనటువంటి విషయాల నుండి మనకి ముక్తులము మనం కాగలము అంటే మనకి ఉన్నటువంటి అవకాశము ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించడము, ఆ భగవంతుని కరుణ, ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి గురువు యొక్క అనుగ్రహం ద్వారా భక్తుల యొక్క సాంగత్వం మనకు లభిస్తూ ఉంటుంది. అందుకే భక్తి వృక్ష క్లాసులలో కూర్చొని భక్తులు ఒకరికొకరు భగవంతుని, ఎందుకంటే మిగతా సందర్భంలో కూర్చుంటే ఏవేవో విషయాలు, లౌకికమైనటువంటి విషయాలపైన చర్చ జరుగుతూ ఉంటుంది. కానీ భగవద్గీత, భాగవతం గురించో భక్తి వృక్ష క్లాసుల్లో మనం జాయిన్ అయ్యి డిస్కస్ చేస్తూ ఉంటే భక్తుల యొక్క సాంగత్వం లభిస్తూ ఉంటుంది. ఆ భక్తుల యొక్క సాంగత్వమే మనల్ని ఈ భౌతికమైనటువంటి స్థితుల నుండి బయటపడేస్తుంది అని చెప్తారు. ఎందుకంటే అభక్తుల యొక్క సాంగత్వం ఒక గుడ్డివాడు ఇంకొక గుడ్డివాడికి దారి చూపినట్లే అవుతూ ఉంటుంది. ఎందుకంటే వాడే తన పరిస్థితి ఏంటో తెలుసుకోలేడు. అటువంటి వాడితో ఏమొస్తుంది? సో కనుక ఎప్పుడు కూడా భక్తుల యొక్క సాంగత్వంలోనే ఉండాలి అని చెప్తారు. అందుకే మనకి రూప గోస్వాముల వారు భక్తుల యొక్క సాంగత్వంలో ఉండాలి, అభక్తుల యొక్క సాంగత్యాన్ని త్యజించాలి అని చెప్తూ ఉంటుంటారు. సో భక్తుల యొక్క సాంగత్వము ఈ భౌతికమైనటువంటి బంధనాల నుండి మనల్ని విడుదల చేస్తుంది అని చెప్తుంటారు. సో శుద్ధ భక్తులైనటువంటి వారు ఈ భౌతికమైనటువంటి విషయాల ఎడ మోహములైనటువంటి వారి యొక్క హృదయ కుహరాలలోకి దివ్య మంత్రాన్ని చొప్పించగలిగి తద్వారా మనుజుడు శోక మోహముల నుండి ముక్తుడయ్యేటట్లుగా చేయగలరు అని చెప్తుంటుంటారు. మరి దీనికి మనకు భగవద్గీత, శోకతప్త హృదయుడై ఇక నేను యుద్ధం చెయ్యనయ్యా అంటూ రథంలో కూర్చుండిపోయినటువంటి అర్జునుడిని మరి సాక్షాత్తు ఆ భగవంతుడే తన యొక్క బోధనల ద్వారా, దివ్యమైనటువంటి బోధనలు, భగవద్గీత భగవంతుని యొక్క బోధనల ద్వారా అతన్ని జగద్ విజేతగా నిలిచినట్టు, శోక మోహాల నుండి ముక్తుడైనట్లుగా చేసినటువంటిది అర్జునుడు. సో అదేవిధంగా భగవంతుని యొక్క విశుద్ధ భక్తులకు కూడా ఆ విధమైనటువంటి శక్తి ఉంటుంది అని చెప్తుంటారు. సో దానికి ఉదాహరణగా నారద మహర్షిని తీసుకుంటే ఎందరినో భక్తులుగా మార్చి ఆయన యొక్క దివ్య మంత్రం చేత ఎందరినో భౌతికమైనటువంటి విషయాల కోసం ఆశ్రయించినటువంటి వారు, ఆయన యొక్క ఉపదేశాలతో మారిన వాళ్ళు ధ్రువుడు, ప్రహ్లాదుడు, ఇంకా ఎంతో మంది, మృగారి, సో అలా ఎంతో మందిని చెప్పుకుంటూ పోవచ్చు. సో కనుక శుద్ధ భక్తులు ఎప్పుడు కూడా వారి యొక్క సాంగత్వం లభించినప్పుడు మనకి మన యొక్క హృదయ కుహరాలలో ఉండేటువంటి అదంతా మాలిన్యం అంతా కూడా వాళ్ళ యొక్క దివ్యమైనటువంటి మంత్రాల చేత లేదా మాటల చేత ఈ భవబంధనాల నుండి శోక, అంటే ముఖ్యంగా
ఈ జన్మ మృత్యు జరా వ్యాధి అనేటువంటి అపరిష్కృతమైనటువంటి విషయాలు మనల్ని ఎప్పుడూ కూడా ఉండేటువంటివి. ఇవి కఠిన భౌతిక నియమాలు అని చెప్పుకుంటారు. ఇవి ఎవడు కూడా మార్చలేడు. మరణాన్ని ఎవడు ఆపేది లేదు, మృత్యువుని ఎవడు ఆపలేడు. మృత్యువుని ఆపితే అది భగవంతుని యొక్క అనుగ్రహం. ఆపరేషన్ చేసో లేదా ఏదైనా రోగం వస్తే డాక్టర్ కాపాడాడు అంటే డాక్టర్ ఏమి లేదు, భగవంతుని అనుగ్రహం ఉంటేనే కాపాడబడుతూ ఉంటుంది. మరి అట్లాంటి అందరినీ కూడా కాపాడాలి కదా. సో ఆ విధంగా మనకి ఆ భగవంతుని యొక్క ఆ విశుద్ధ భక్తుల యొక్క కరుణ ద్వారా ఈ జన్మ మృత్యు జరా వ్యాధి ముసలితనము అనేటువంటి వ్యాధి అనేటువంటి భౌతికమైనటువంటి అవి ఆ భగవంతుడి యొక్క కఠిన నియమాలు అని చెప్పుకుంటుంటారు. సో మరి వీటి నుండి బయటపడడానికి మనకున్నటువంటి అవకాశము ఆ భగవంతుని పాదపద్మాలను అలాగే భక్తుల యొక్క సాంగత్వంలో ఉండడము అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, సాధయిత్వా జాత శత్రో స్వం రాజ్యం కితవైర్పృతం గాతయిత్వా సతో రాజ్ఞ కచ స్పర్శ క్షతాయుషః. సో ఇంకా చెప్తున్నారు ఇక్కడ ఆయన, ఆజాత శత్రువైన ధర్మరాజు యొక్క రాజ్యమును తెలివిగల దుర్యోధనుడు అతని పక్షం వారు కుట్రతో అపహరించిరి. అయినను శ్రీకృష్ణ భగవానుని కరుణచే పాండవుల రాజ్యం తిరిగి వారికి లభించుటయేగాక దుర్యోధనుని పక్షమున చేరిన దుర్మార్గులైన రాజులందరూ ఆ దేవదేవుని చేత సంహరింపబడిరి. ద్రౌపది శిరోజములను పట్టి లాగిన కారణంగా తమ ఆయువు క్షీణించుట చేత ఇతరులు కూడా మరణించిరి. సో అంటే ఇక్కడ ధర్మబద్ధంగా ఎలా ప్రవర్తించాలి అనేది చెప్పిన తర్వాత అధర్మ ప్రవర్తన కారణంగా జరిగినటువంటి సంఘటనను ఈ కురుక్షేత్రంలో జరిగినటువంటి కురుక్షేత్ర యుద్ధ పరిణామాన్ని ఇక్కడ చెప్తూ ఉన్నాను. కురుక్షేత్ర యుద్ధ కారణము మరి ఇక్కడ ఆ ద్రౌపదికి జరిగినటువంటి, వాస్తవానికి ఇక్కడ ద్రౌపది శిరోజాలను లాగినటువంటి కారణంగా ఆ కౌరవ పక్షం వాళ్ళంతా కూడా వారి యొక్క ఆయుస్సులు క్షీణించిపోయింది అని చెప్తుంటారు. ఇక్కడ మనకి భాష్యంలో చెప్తూ ఉన్నారు. హరే కృష్ణ. ఇది చూద్దాం వరకు. హరే కృష్ణ. ప్రభు హ్యాండ్ రైజ్ చేయండి. చదువుతారా ప్రభులు? భవానీ మాతాజీ చదువుతారా? ప్రణామాలు ప్రభు, చదువుతాం. హరే కృష్ణ. హరే కృష్ణ. భాష్యం బై శ్వేల ప్రపాద వారికి జై. పూర్వకాలము నాడు కలియుగము ఆసన్నమగుటకు పూర్వము బ్రాహ్మణులు, గోవులు, స్త్రీలు, బాలురు, వృద్ధులు సరైనటువంటి రక్షణ నొసగబడేవారు. ఫస్ట్ పాయింట్, ఆధ్యాత్మిక జీవనమును పొందుటకు చక్కని శాస్త్రీయ విధానమైన వర్ణాశ్రమ పద్ధతి బ్రాహ్మణుల రక్షణతో చక్కగా పోషింపబడగలదు. 2, మానవ జన్మ యొక్క ఉన్నత ప్రయోజనమును అవగతమనర్చుకున్నటకు అవసరమైన మేధస్సును పొందుటకు పరమాద్భుతమగు ఆహారమైన క్షీరము గోరక్షణము ద్వారా లభింపగలదు. 3, స్త్రీల రక్షణముచే సంగమనందరి పరిశుద్ధత్వము చక్కగా పోషింపబడగలదు. తద్వారా శాంతి, సామరస్యము, పురోభివృద్ధులు కలిగినటువంటి మంచి తరమును మనము పొందగలము. 4, బాలుర రక్షణమన్నది భౌతిక బంధము నుండి ముక్తిని పొందుటకు మానవ జన్మ కొసగబడు ఒక చక్కని అవకాశం వంటిది.
అట్టి బాలుర రక్షణము బాలుని గర్భమునందు ధరించిన నాటి నుండియే గర్భాధాన సంస్కారం అనేది శుద్ధ జీవన ఆరంభం పవిత్రీకరణ విధానము ద్వారా ఆరంభమగును. 5. ఇక వృద్ధుల రక్షణమన్నది మరణము పిమ్మట ఉన్నత జన్మను పొందుటకు వారికి చక్కని అవకాశమును కల్పించగలదు. సునక మార్జాలముల వంటి వారి నాగరికతకు విరుద్ధముగా జీవన సాఫల్యము కలుగజేయ అంశములపైనే ఈ భావనమంతయు ఆధారపడి ఉన్నది. పైన తెలుపబడిన అమాయక జీవులను సంహరించుట అన్నది సంపూర్ణముగా నిషేధింపబడినది. ఏలైనా వారికి అవమానమును గూర్చినను మనుజునకు ఆయు క్షీణత కలుగగలదు. కలియుగమున వారికి తగిన రక్షణము కల్పింపబడని కారణమునే ప్రస్తుత తరము వారి ఆయు ప్రమాణము చాలా వరకు తగ్గిపోయినది. తగిన రక్షణము లేక పాతివ్రత్యమును కోల్పోయినచో వర్ణ సంక్రమణుడి అవాంఛిత సంతానం వృద్ధి కాగలదని భగవద్గీత యందు తెలుపబడినది. పతివ్రత అయిన స్త్రీని అవమానించుట అనగా జీవితమునకు ముప్పు తెచ్చుకునుటయని ఏ భావం. దుర్యోధనుని సోదరుడైన దుశ్శాసనుడు పతివ్రత అయిన ద్రౌపదిని అవమానించిన కారణంగా అకాల మృత్యువు పాలయ్యాడు. భగవాన్ ఇటి కఠిన నియమములే పైన తెలుపబడి ఉన్నవి. హరే కృష్ణ ప్రభుజీ, ప్రణామం, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో ముఖ్యంగా ఈ సమాజంలో మనం చేయవలసినటువంటిది, జరగవలసినటువంటి అంశాలను ఇక్కడ శ్రీల ప్రభుపాదులు వారు భాష్యంలో చక్కగా మనకి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే కురుక్షేత్ర యుద్ధ ప్రభావం ఎందుకు ఆ విధమైనటువంటిది, దాని యొక్క ఫలితం ఎందుకు ఆ విధంగా వచ్చింది అనేటువంటి దానికి చెప్పబడుతూ ఉన్నటువంటిది. సో అందుకే కురుక్షేత్ర యుద్ధ ప్రారంభానికి ముందు అర్జునుడు కూడా ఇదే విషయం చెప్తాడు. కృష్ణ, ఈ యుద్ధంలో మరి మార్గదర్శకులైనటువంటి వాళ్ళందరూ కూడా, అంటే స్త్రీలను, గోవులను, బాలుర్లను, వృద్ధులను రక్షించవలసినటువంటి వాళ్ళందరూ కూడా ఈ యుద్ధంలో మరణించినట్లయితే వర్ణ సంకరం జరుగుతుందయ్యా అంటూ ఆయన కుల ఆచారాలను గురించి మనకి భగవద్గీత 1వ అధ్యాయంలో చెప్తూ ఉంటుంటారు. అలా జరగడం వల్ల వంశాచారాలన్నీ కూడా మంటగలిపోతాయి, తద్వారా పితరులు కూడా పిండోదక క్రియలు ఆగిపోతాయి అంటూ ఆయన ధర్మబద్ధమైనటువంటి విషయాలు. సో ఇక్కడ మనకి అదే వస్తూ ఉన్నటువంటి. సో సాధారణంగా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఇక్కడ మనకున్నటువంటి వర్ణాశ్రమ పద్ధతిలో బ్రాహ్మణులు, క్షత్రియులు, శూద్రులు, వైశ్యులు, శూద్రులు అని చెప్పబడేటువంటిది, అలాగే బ్రహ్మచారి, గృహస్థ, వానప్రస్థ, సన్యాస ఆశ్రమాల్లో మరి బ్రాహ్మణ రక్షణ ఈ సమాజానికి ఎంతో అవసరము అని చెప్తూ ఉంటుంటారు. అందుకే గో బ్రాహ్మణ హితాయచ మనకి చెప్పేటువంటి భగవంతుడు. సో ఆధ్యాత్మిక జీవనాన్ని చక్కటి, ఎందుకంటే వాళ్ళు శాస్త్రీయ విధానాల గురించి, అలాగే మానవ జన్మ యొక్క మహోన్నతమైనటువంటి గ్రంథాలను, వేదాలను అధ్యయనం చేసినటువంటి బ్రాహ్మణుడు అంటే బ్రహ్మ జ్ఞానాన్ని పొందినటువంటి వాడు కదా. సో అటువంటి వాళ్ళని రక్షించుకోవడం వల్ల మనకి ఈ ఒక మంచి సమాజము వస్తుంది అని చెప్తారు. అందుకే పూర్వకాలంలో చూస్తూ ఉంటుంటాం, ఎంత పెద్ద రాజు అయినా, చక్రవర్తి అయినా తన ఆధ్యాత్మిక గురువు వచ్చారంటే ఎంతో గౌరవంతో ఇచ్చేసి ఆయన యొక్క సలహా మేరకు మనం దీనికి చూస్తాం. దశరథుడు విశ్వామిత్రుడు అడిగితే శ్రీ రామ లక్ష్మణులను పంపడానికి, కానీ ఆచార్యుడు గురువు చెప్పినటువంటి తర్వాత వాళ్ళని పంపిస్తూ ఉంటుంటారు, వశిష్ఠుడు చెప్పినటువంటి విషయం. సో అలా మనకి అది వారి యొక్క ఆ బ్రాహ్మణ రక్షణ అనేటువంటిది. అలాగే ఈ మనకి గోరక్షణ చాలా చాలా ముఖ్యమైనదిగా చెప్తూ ఉంటుంటారు మనకి. మన ఈ భగవద్గీతలో చెప్తారు కదా, 17వ అధ్యాయం, ఆహార విషయాలపైనే మనం ఉంటూ ఉంటుంది. మన యొక్క స్వభావం పైన, మనం తీసుకునేటువంటి ఆహారాలపైనే మన యొక్క స్వభావాలు ఆధారపడి ఉంటూ ఉంటుంటాయి. మరి మానవ జన్మ యొక్క ఉన్నత ప్రయోజనము అవగతమర్చుకోవడానికి అవసరమైనటువంటి ఆహారం, మేధస్సును పొందడానికి పరమాద్భుతమైనటువంటి ఆహారము పాల ఉత్పత్తులు అని చెప్తారు. ఈ పాలను ఇచ్చేటువంటివి గోవు ద్వారా మనకి కావలసింది. అందుకే మనకి చెప్తుంటారు, మనము ఈ జీవన విధానాన్ని గడుపుకోవడానికి కొంత నేల, ఒక గోవు ఉంటే సరిపోతుంది అంటూ చెప్తూ ఉంటుంటారు.
సో కనుక గోరక్షణ అనేటువంటిది చాలా ముఖ్యంగా చెప్తూ ఉంటుంది. అలాగే స్త్రీ రక్షణ కూడా, ఎందుకంటే స్త్రీలు దేహ స్వభావ సిద్ధంగా సున్నితమైనటువంటి వారు కూడా, కనుక వారిని కూడా రక్షించుకోవడము, వాళ్ళ సరైనటువంటి మార్గనిర్దేశంలో ఉంచడము అనేటువంటిది మనకి శాస్త్రాల్లో చెప్పబడుతూ ఉన్నటువంటి. అలా వారిని రక్షించుకోవడం వల్ల ఈ సంఘం పైనే ప్రభావం ఉంటుంది అని చెప్తారు. ఎందుకంటే స్త్రీ కదా ఈ సమాజ ఈ జీవుల అంటే ఉత్పత్తికి ఆమెతోనే కదా సంబంధం ఉండేటువంటిది. సో కనుక మనకి ఎలాగైతే ఈ ప్రకృతి ఈ జీవులన్నిటికీ ఉత్పత్తి, అలాగే స్త్రీ కూడా ప్రకృతిగానే చెప్పబడుతూ ఉంటుంది. సో కనుక మనకి పరిశుద్ధమైన చక్కగా ఉండేటువంటి శాంతి సౌమరస్యము వృద్ధి కలగాలంటే స్త్రీ రక్షణ, స్త్రీలను సరైనటువంటి మార్గనిర్దేశంలో ఉంచడం అని చెప్తుంటారు. అలాగే పిల్లలు కూడా అంతే కదా, చెప్తుంటాం నేటి బాలలే రేపటి పౌరులుగా చెప్తూ మనం అనుకుంటూ ఉంటాం, సాధారణంగా భౌతిక జగత్తులో చెప్పబడుతుంది. సో మరి బాలుల రక్షణ అనేటువంటిది కూడా వారికి బ్రహ్మచారిగా ఉన్నప్పుడే సరైనటువంటి మార్గనిర్దేశం చేయడం అనేటువంటిది మనకి జరుగుతుంది. సో కనుకే మనకి ఉండేటువంటి వైదిక సంస్కార విధానాలలో ఇంతకుముందు కూడా భాగవతం క్లాసులో చర్చించుకున్నాం. మనకి బాలుర యొక్క రక్షణ అనేటువంటిది గర్భధాన సంస్కారం నుండే మొదలవుతూ ఉండేటువంటిది మనకు పూర్వం ఉన్నటువంటిది. బట్ ఇప్పుడు అవన్నీ కూడా ఈ స్త్రీల రక్షణ కానీ, స్త్రీలకు ఇచ్చేటువంటి గౌరవాలు ఇవ్వకపోవడము, వృద్ధుల యొక్క రక్షణ ఉండగానే వాళ్ళని ఎక్కడో వదిలేస్తూ ఉన్నటువంటి పరిస్థితులు, వీటన్నిటి కారణంగానే ఈ సునక మార్జాల వంటి వారిలాగా మన యొక్క నాగరికతకు విరుద్ధంగా మనం ఉండడం వల్లనే ఇప్పుడు ఉన్నటువంటి పరిస్థితులు ఇవన్నీ కూడా జరుగుతూ ఉన్నవి అనేటువంటిది చెప్తూ ఉన్నారు. సో ఆ విధంగా మరి కురుక్షేత్రంలో దుర్యోధన దుశ్శాసనాదులు పతనం కావడానికి ఆ ప్రతివ్రత అయినటువంటి ద్రౌపదిని అవమానించిన కారణంగానే వాళ్ళందరూ కూడా అకాల మృత్యు పాలయ్యారు. ఇవన్నీ కూడా భగవంతుని యొక్క కఠిన నియమాల వల్ల జరిగినటువంటిది అంటూ చెప్తూ ఉన్నటువంటి విషయం. హరే కృష్ణ. సో తదుపరి నెక్స్ట్ క్లాస్లో చూద్దాం మరికొన్ని